코골이는 말하자면 수면 중에 호흡 기류가 좁아진 기도를 통과하며 이완된 목전 및 영국의 구조물을 진동하여 나타내는 소리를 뜻하는 것으로 수면무호흡증이 있는 분들한테 나타나는 증상 중에 하나입니다. 수면무호흡증은 말 그대로 10초 이상 수면 중 호흡이 정지된 상태를 말하는 것으로 그거는 질병으로 분류될 수 있습니다. 코골이와 수면무호흡증은 잘 모르면 별거 아닌 질환이지만 알고 보면 되게 심각한 질환입니다. 코골이를 동반한 수면무호흡증은 몸의 생리적인 변화를 유발하는데요. 가장 대표적인 것이 몸의 교감신경을 활성화시켜서 고혈압 및 성인병을 유발하는 원인이 됩니다. 마치 음주나 흡연을 하는 것과 같은 효과를 주기 때문에 성인병을 일으키는 3대 요인 중에 하나라고 볼 수 있습니다. 특히 뇌혈관 질환 및 심혈관 질환을 일으키는 주요 요인 중에 하나이기 때문에 그 심각성은 이미 많은 연구 결과로서 증명이 되어 있는데요. 본원에서는 코골이 및 수면무호흡증 환자를 위하여 여러가지 진단 툴 및 검사 장치 그리고 치료법을 구비하고 있으며 여러가지 치료법을 통하여 본인이 가장 적절하고 적응을 잘할 수 있는 치료법을 소개해 드릴 수가 있으며 수술 포함 여러가지 비수술적인 치료도 가능하기 때문에 본인 맞춤 치료가 가능하다고 볼 수 있습니다. 코골이는 질병입니다. 그것도 성인병을 일으키거나 무서운 심혈관 질환 및 뇌혈관 질환을 일으킬 수 있는 질병 중에 하나입니다. 코미비인후과에서는 무서운 수술적인 치료 말고도 비수술적인 치료로 코골이 및 수면무호흡증을 치료해 드릴 수 있으니 부끄러워하지 마시고 구박받지 마시고 코미비인후과로 찾아오세요.